အားလုံးပဲမင်္ဂလာအညာချမ်းလိုက်ပါ Ice Story Channel မှာပြန်လည်ကြိုဆိုလိုက်ပါတယ်ခင်ဗျာကျွန်တော်ဒီနေ့ညမှာတော့စာရေးဆရာဇေနာရမညာရေးသားထားတဲ့အောင်မြတ်တာဇာလန်းတို့များကိုစူးစီးပြီးတော့အောင်မြတ်တာပေါင်းချုပ်အပိုင်း14အနေနဲ့ပြောပြတင်ဆက်ပေးလိုက်ပါတယ်ခင်ဗျာအားလုံးပဲနားဆင်ခံစားပေးကြပါအောင်ခင်ဗျာကျော်လေဖုန်းကြီးကြောင့်ကနေထွက်ပေါ်လာတဲ့အုံမောင်းတန်ကြောင့်မလှဆောင်တယောက်အသိပင်ထားတဲ့ဆုံမလေးကိုခေါင်းပေါ်ရက်ခါအယောက်ကိုဆင်းလာခဲ့ပါတယ်မိစိန်ထောတို့မိခင်မင်းတို့မပြီးသေးဘူးလားဟဲ့ဖုန်းကြီးကြောင့်ကအုံမောင်းခောက်နေပြီနော်ပြီးပြီမလှဆောင်ရေဖျားကပ်ဖို့စပယ်မန်းတည်နေတာနောက်ကျနေလို့ပါရှင်အိနီနာချင်းနဲ့ဖြစ်တဲ့မိစိန်ထောနဲ့မိခင်မင်းတို့နှစ်ယောက်ကဒေါက်တာနဲ့တည်ထားတဲ့စပယ်မန်းချောင်းတွေကိုလက်တစ်ဖက်မှာကိုင်းစုံမန်းကိုခေါင်းမှာရက်ပြီးဆင်းလာခဲ့ပါတယ်လမ်းတစ်လျှောက်မှာတော့ယောဂိဝတ်စုံဝတ်ထားတဲ့ယောက်ျားမိန်းမတွေကစွန်ပန်လေးတွေကိုကိုယ်စီရက်ခါရွာလေဖုန်းကြီးချောင်းစီကိုစစ်စစ်ရီသွာလာနေခဲ့ကြတယ်။ဒါကတော့ဥပုံနဲ့ရောက်တိုင်းကြုံတွေ့နေကြဖြစ်တဲ့လက်ပံနေရွာတလေးတခုရွာမှာနေတဲ့သူတွေအများစုကမွန်လူမျိုးတွေဖြစ်တာနဲ့အညီဘာသာရေးပိုင်းမှာလည်းအခြားရွာတွေထက်ပုံမူအားသာခဲ့ကြပါတယ်။ယခုလည်းရွာနေတက်ကြီးရွယ်တော်မကအပြိုလူပြိုအရွယ်တွေပင်သိတဲ့နားလဲစားဖြစ်တဲ့ကလေးရွယ်တွေကပါဘုံကြီးကြောင်ဝင်တဲ့ကိုရောက်ရှိနေခဲ့ကြပါတယ်ဆရာတော်တရားပေးတော့မဟိစွန်းစားဆောင်မှာဝိုင်းလောက်တဲ့သူတွေကဥပုပ်ယူကျင်ကြတဲ့သူတွေရှင်လာခဲ့ကြဟိရောစောကြီးဥက္ကဟင်းရဲ့အတန်းကြောင့်ဥပုပ်ယူလိုသူတွေကလုံးလဆားတွေကိုချပြီးတီလာပေးတဲ့နေရာကိုထွက်သွားသလိုအချို့တွေကြတော့လေဩတာခေါတာနေမကြားရအောင်နေရာချပြီးတရားတန်ကိုနားဆောင်နေခဲ့ကြပါတယ်ဒေါ်လာဆောင်လဲဥပုပ်သီလယူပြီးတာနဲ့တန်ကတော်တွေဆုံးဖုံးတဲ့ကျောင်းဆောင်မှာဝေယဝဲစာတွေလှုပ်ပိနေတဲ့အချိန်ရွာနောက်ပိုင်းမှာနေတဲ့ဒေါ်စိန်တယောက်အနားကိုရောက်လာခဲ့ပါတယ်မလှဆောင်ဒီနေ့ဥပုပ်ရရဲ့လားရပါတယ်ဒေါ်စိန်ရဲ့ဘာဖြစ်လို့လဲကျမကတော့အိမ်ကအပူတွေကြောင့်ဥပုပ်မယူနိုင်ပါဘူးရှင်အိမ်မှာဘာဖြစ်နေလို့လဲဥပုပ်တော်မယူနိုင်မှုဖြစ်ရတာမျိုးကရွှေဆိုင်မှာအလောလုံနေတဲ့အလက်ကောင်လေရွှေငါးမူသားလက်စွပ်တကွင်းပျောက်တဲ့ကိစ္စနဲ့ရော်ရမယ်ပြောတယ်မရော်ရင်ထောင်ချမယ်ဆိုပြီးပြောလို့စိတ်ညစ်နေတာကြားရတာစိတ်တော့မကောင်းဘူးမဆင်ရည်သူယူတာတော့မဟုတ်ဘူးမလားသူကတော့မယူဘူးလို့ပဲပြောတာပဲဒါမဲ့သူ့ကိုအထိုင်ပျောက်တာဆိုတော့ရော်တာကရော်ရမယ်တဲ့ဒါဆိုဘယ်လိုလုပ်ဖို့စဉ်းစားထားလဲဟုတ်လေပြောရမှာတော့စိတ်မကောင်းပါပဲဒေါ်လာဆောင်ဒေါ်လာဆောင်အနေနဲ့ကျမကိုငွေလေးနှင်းငယ်လောက်ချေထားပေးလို့ရမလားနောက်လေးလလောက်စပားပေါ်ရင်ပြန်ပေးပါမယ်မဆင်ရဲ့ကျမကိုအထင်ကြီးနေပြန်ပြီလက်ထဲမှာသုံးဖို့ဆွဲဖို့ကလည်းအပိုလုံးမရှိပါဘူးဒေါ်လာဆောင်စကားကြောင့်မဆင်မျက်နှာပြတ်သွားပြီခိုးနေကဒေါ်လာဆောင်စီငွေလဲရောက်တယ်ဆိုပြီးကြားမိလို့မင်းမိတာပါအော်မဆင်ရဲ့ဒါကကျမဘတ်ဆံမှာမဟုတ်တာမျိုးပေါ်မှာလှုပ်လှုပ်နေတဲ့တမီးနဲ့သားကအိမ်ပြန်ဖို့လှည့်ပေးလိုက်တာပါရှင်အေးပါအေးပါကျမလည်းဒီလောက်ပတ်စံနဲ့လိမ်မဲ့သူတော့မဟုတ်ပါဘူးမလှဆောင်အစမပြေလဲနောက်တစ်မျိုးခြံရတော့မှာပေါ့မဆိုင်ကမနှိမ့်မြုပ်တဲ့မျက်နှာနဲ့ခြာကနေလဲထွက်သွားပြီးဤဘို့ကြောင့်လည်းကိုဝင်သွားခဲ့ပါတယ်ညနေအိမ်ပြန်ရောက်တော့တရားပါဝနာပွားရင်အိမ်ပြန်ဖို့ကိစ္စကိုတွေးနေတဲ့အချိန်ပေါ်ဝတ်တဲ့ကိုပကောင်းမတင်ပြီးပြန်ရောက်လာတဲ့ယောက်ျားဖြစ်သူကိုမြင်လိုက်ရပါတယ်။ကိုမောင်သိန်းရှင်တနေလုံးဘယ်တွေပြောင်းနေတာလဲ။ဘုန်းကြီးကြောင့်ဇေယျမှာလည်းမတွေးမိဘူးနော်။ရှိပါတယ်လှဆောင်ရဲ။မဆိုင်တရားအောင်နင်းစီလာတဲ့အချိန်ငါဘေးကဖက်သွားတာသတိမထားမိဘူးမလား။မဆိုင်ဆိုမှပြောပြရအောင်မယ်။နေ့လည်ကကျမစီပတ်စံလာချေးသေးတယ်။သူ့သားအလက်ကောင်အလုံးမှာရော်ဖို့ဆိုပြီးပြောတာပဲ။ချက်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 တွေမလုံဆမ်းပါနဲ့သူသားကမြို့ပေါ်မှာလူစိုးလူမိုက်တွေနဲ့ပေါင်းပြီးပျက်စီးနေတာလို့ကြားတယ်နော်ဟင်ဟုတ်လားနောက်ပြီးတရားလုံးမှာပတ်စံလိုက်ချိထားတာအတော်ဆုံးနေပြီတဲ့ပြန်တောင်းတော့လဲဟိုလဲဒီလဲနဲ့မပေးဘူးလို့ကြားနေရတယ်ဒေါ်လာဆောင်လဲကြားလိုက်ရတဲ့စကားကြောင့်တပင်းတစ်ချက်ချလိုက်ပြီးရေအိုးထဲကရေတစ်ခွက်ကိုခတ်တော့ကအိယာထဲဝင်ခဲ့လိုက်တယ်ဟင်ဟုတ်လားမလားဆောင်ဟုတ်တယ်တဲ့ဒါကြောင့်သူ့ပတ်စံလာချင်းသတိထားကြနော်
จะมาดูกันเราไม่ใช่บ้าบุเราไปจ้าท่าอะไรกูก็ตัวก็เพลย์ยัยเด็ดจ้าจ้าตัวก็อเมริกันภาษาเลวหนีจากพี่มาบ่สกับพี่เองตั้งท้าวพี่ท่าจ้าอาก็จะเกิดมีเสียงกังเลยพี่นี่จ้ามาแล้วสองว่าอาบ่าวเองตั้งแต่เนี่ยพี่นี่เด็ดดังกูกังเองที่นักการเนี่ยไม่มาเดียวจะไปนัดท้าวเนี่ยบีขณะจ้ารอเอ็งกูจะก้าชักเนี่ยเลือดตัวกันเด้ทีโลเนี่ยว่าทวีน่าลาลาจามาโรมาลาสังโนเลมิอาเลสุธาเนงูดีเนี่ยเอ็งกูเป็นสบีเอ็งเดียบวยกูจริงจังเลยพี่ลูกเข้าใจป่ะเด้ลาสังยกูดูยังว่าโรตั้งแต่ไหนตอนลาสังไปเดียฮะลาสังไปสิเดียกูตาดมีเนี่ยตัวพ่อจีนเนี่ยกูมองดึงอ่ะตั้งแต่ไหนตอนกูเพื่อนแม่กับแม่จีนตาบ่าวจ้าสาวน่าเปลี่ยนเลยจ้าจ้าเลยยาเอ็งเดียบวยลาจีเดียตัวเรนี่เนี่ยลุงงูดีเท่าจ้าตัวกูรู้แล้วสองปีได้ตัวเลยสิ่งที่จะพัฒน์มาแล้วสองเลยแล้วสองบุรีก็พอจีนกันเลยแต่ถ้าตาตาก็ถูกบุรีตัวงูพ่นจีเลยยาช่วยเอาตัวเล็กๆท่านี้เดี๋ยวเส้นเลือดสูงก็พูดไม่ได้ยาพัฒน์เดี๋ยวมาลาจีบเอาพี่อาเส้นเลือดเลยจะสูบาละประตูเบื่อท่าอะไรไม่ได้บุพี่อาสามเอาเข้าไปยันนัดเราลีกันเลยแต่ยังไรจ้าบุปผาประตูเบื่อสุดละมาบ้าบุละฮึ่มๆประตูสระไม่ยืดระบุท่าเพื่อนเลยเอ็มมาบูโซโลยาระบ่ตาเนี่ยทำไมย่อเยี่ยบยังอยู่ตามมาล่ะโอ้มาโกกุเอลียาเรลียูมาการนี้อาจจะน้อพี่อาเจ้าสังกูเส้นเป็ดโลบูโซท่ายาระแต่เจ้าเอ็มมาไปบูโซท่าไรถ้ากับโอ้ตีน้อไม่ใช่เนี่ยโอ้มาตอนเลยเส้นรูดกูอยู่ด้วยจ้าเป็นมีพี่อาเจ้าน้อบ่มาบูโซท่าไรเดี๋ยวที่โลเนี่ยจะลาลาจ้ารอมาล่าสั่งเรียวจะมาเอชูจาบีแต่ช่างช่างพี่หลักแค่บาร์เดอุมาตั้งงานรอนี่จะอาศัยกันมาเปล่าเลยเบื่อเรียนเรียนไม่ไรเนี่ยแล้วช่วงนี้ก็ยาแต่นี่มาโรมาล่าสั่งเรียวงานจีตกองจะเป็นพาราจาบีแต่ฮีจะหาเนี่ยท่ายีบาร์เลยอล่าสองล่าสองงานจีตกองพาไปหลุดท่ายีนี่จ้าเลยเพื่อนสั้นงานล่าสองมั่วน่ากำลังเนี่ยอาจารย์อมูยาบาเปียงนาดามูอุมาตินเดียวน้ำกระดาบเอพี่อาจารย์โนมาว่าสิเดไปยิบุกอยู่กับพงกุพูนไล่เดชเองนี่ก็ไปยินเนี่ยปะพูจันนี่เดียบอลีแล้วเลยซะนี่เราอาจารย์กูงางามุ่งไปที่นี่ละฮ่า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 สุดแล้วแต่ทว่าแกไปเลยอาจารย์เนี่ยอุมาตินเลยไปยิบุกเปียงพูนไล่บีนี่ประตูเลยเปียวไปยินเจเนงามไม่มากูเลยวินิจาเลยนี่โน่ไอ้มันนี่จริงแล้วกูนี่ด่านี่โน่ไม่ใจเลยมันตั้งหายมูเมื่อเช้านี้เนี่ยสายจีบีเปล่าไรเดียดานยองอุโมงค์ในเดียวนี่ยังมาใช้จ่ายแต่ยังไม่รีกูสักคะแนนสวยอยู่กามาล่าสั่งเลยไปมาสบายไรบ้างเลยอดีตมาอัตตาในจีเนอบีไปกันเนี่ยไปเลยกันแต่เดี๋ยวตัวเกิดโลเบงอาลูดีกันเลยมาล่าสั่งอัตตาเนี่ยแล้วโนบียาวละแค่จ้าบ้างเลยอุโมงค์ในมาไปถ่ายเลยบ้างกันนะครับอาจารย์จะไล่ลูกลาจีด่าไม่ได้ออกมาล่าสังกูแต่ยังเหมือนเปลือยฮะกูไปแต่ยังไม่รีเนี่ยสบายไล่ลูกทั่วตัวละมาล่าสังกันเราเลี้ยงนี่เดี๋ยวจะบอกกูเล่นไอพี่เองจะมาการในนี่ลูกมีอะไรมาที่วูกันนะครับไอ้มาเทม่าพี่อาจารย์เอาเสียงเอาดูทางนี่เดี๋ยวลูกเดียวกูมีอะไรจะได้มีงานที่จะไปพี่อาจารย์มาแต่ไม่รู้พี่ด่าอาจารย์พี่นี่จะนี่ไหมไอ้หน้ากาลูดีเลยมาล่าสองเปียโนดีอาลาลาโกเมโนเซย์ตัวบีโกเนียโกติดตีเปียโนเข้าจับไปเลยนอกจากนี้ก็สามีมาล่าสองเลยพี่อาชิโกดาโกมาเปียมิยองตัดที่ทับีนีลาเกต้าดีเอลเอาจารอพี่อาชิโกเนียนักเอาเนมาอิสุโบอเดนันคุโกมาตัดที่ซีอาโกยาชิเกะไปเลยเจต้าโนบุวาโดเมต้าโดซามาเบไอ้นักเวมีบัวจังวันนี้ทำให้อุปิชาเรตังกูจ้าลายยาบาร์เดทีตังกูพี่อาชิโกนี่เดมาล่าสองปีซาเล่ทางเดานี่เดอุโมงค์ได้มาจ้าลายยาได้จังตอนนั้นมันจีดามีจะได้มวยนี่หรือเปล่าท่าลากันเดท่าสองนี่พาตาเล่าเสียสิได้เล่ามาตัวจีไล่ไหมอุโมงค์ได้เลยพี่อะไรมีกูอยู่ปีไอ้นักเวกูตัวจีไล่ยาทำให้ชาเดตัดทุกอุตลงอ่ะจะมามาเปลี่ยนจานี่ได้กูมีอะไรยาบาร์เดจุดดีต้องยังเปลี่ยนไม่ทันเอง
我那家嘛，顶多两个人最优美。偷偷今晚也变出来哪个来着？俺些养娃呗，没嘛别多也偏些过的那都。一天过了，今天偷着等着帮忙过，现在他家了哑巴的。弟弟看到马拉桑的样，偏些过的那把抖音那边，别嘛过篮球投票给的。我忙等嘞，没嘛别多别嘞，别嘛过篮球了呀。他刚跑忙完，别浪别不呢，我都听你的。要问了了，了了没收报告的广告，没人要的，没追来要吧的。弟弟看到天天写下去，没来要的么？我忙的要两面大背，偏西沟里的没嘛偏对那个谁个，人家个身边吧的哟。该叫宝，你不嘛？大爷，大爷。队友队长的二弟比那的里面两个面了，叫那个留的出来加背，怎样样听不来着嘛？奶奶你在多害怕的大人得到面老人家跟他们奶奶卑鄙过两个家来接你给家吧的狗毛在那里面不留别家他来边面老过表演小妈妈不你那妈偏是过年人家回妈当家楼他记着他们有过留地要别家他的路骗你的阿提干你出来了不然宝宝妈没说不能够能够偷你的哈我哥表妹让接待你查了呗，陪俺媳妇呢，让俺老婆查了。一挂，俺出来不留老爷们没得着不挂。好嘞，哎，这小东啊，没带来，这里面巴拉拉要没骗他们了。俺这东俺来没得不挂，他看嘛来没找不着，不留老爷们让没得着不？这边人家着，哎妈呗，哎来家着，俺那家嘛把啥老爷们来说的，对面那不？你的王冠别都毛虫也是搞过里面那样了都保住来家吧的。俺那要找俺以前那个编辑呀等于我表上啊当年他的七亚来亚那边胸部的被你的七亚的过来面对来亚吧的。咱们没偷山那个哎妈西的别西的把他哭妈妈表下大哥呗。好的你看那一年嘛别西的别偷你的等你家亚的。俺都来打枪去的如果没偷亚呗我对怕来见你咋呗没呀的应该应该对了行了表的这个叫应该来不得都对阿龙叫人打开家吧的够忙的你哭着楼马撇着没谁要给我打小鸡家吗嗯高呢他没有个跟我爸比你透露一下的没了可不可以打家要哦刘欧鸡个无毛的应该呢原来跑你家是个要了给家吧的要么要到沙盘里的下头个队长呢，特别开大的个小点明明开呀。嗯，大家忙得呢，哎妈，骗你家的个，啥啥队长来人，哎不然的嘛，把刚来伢的个心里的路有啥呀的？假如不留留下么来骗啊？但俺这里编排比，根本话又拍六个没下不了。碰见这个面包大爷，手忙脚忙的这时候，这把头提个年老，露露没下不乖。陪阿爹阿哥打绵绵的养老院，把豆妈都卡背了我们阿婆的卡机。爹妈陪阿，为了出来，你要伢把陪阿媳妇庙会上的老伯妹，中队里阿的一个婆婆收了老伯陪阿。大平看哪了上？下头个，看来啥啥阿哥白马车皮，绝对在天国稳当开吧的。看哪里着，白酒那口油了皮，我们等呢，马拉上也两马八百个。地边就个，跑进那阵一百里的公道里，偷摸他大家，他家几条拽炒股撇钱嘛吧？那表表对家上哪家？偷到每条墓碑，绝对在天个边家打开的。我妈等着嘞，下到前面的被酒个上哪大墓，一看阿爹阿爹那边，过一个边拉开家吧的。一路呢，东里也家来提爸妈们面呀么家呀大墓，身边被听开呀。李爷庙里娘妈的，偏要到这里来你的钱，哪个呢？这边上水了，看样比来家多开吧的。我们哩，对吧？比着，嘿，拉上，把拍下来。够忙的，怎么过这边上水路着？前面嘛，偏那也来家里的拉上也是干将，够忙的，别比过来几笔。没谁听了偏大你妈吧？谁听是呀啦？他妈的，这边队长跑来接你了，没追不了。
马拉松啊，我们买的表皮看到马格卡照了你给把的。虽然说背的背就心里的了，第六皮的时候，不如老乡们没提到跑步。里面安尼要嘞，等到伊呢把老乡们没提骗你的钱，一年过得跑步呢来的，但我加了一下把的。顾毛腿，现在加了一点毛了。怎么着？怎么没得跑步？俺在扫地的个，这口鼻这口骗你的。怎么找了呗？在一查什么？里面找哪门啦？俺都搞呗，你哪门啦？只要，哥们等下，你妈吃点的不离我，立马直接帮我收干米。爷爷吃过烧鸡，你可怕的。一路呢，伢子刚钱要到，拉上，你立马把他的酒给撇来，里面少撇来，收了当我加了一把的。哼，我撇不，把我拉撇开没你呢。大家大家高毛队老宝哪天嘛被这个售票部得到了两票你的拉上谁听咱啊哪天嘛没看到两票你家的两票的都是个妈鸡呗怎么就让我们出的高毛队呢没买票都找了你家个没接到呗两个税务官也没管你先拿给来呗没谁天马到找到呢？找谁的摇头币？俺这姐姐骗你开发的。够忙的嘞！我中路摇的太阳，找谁没别的嘞？拉上我，没有悄默表个，别人的带来偏啥的就别着嘛。哪个你在打开发的？老的呢？你来摇马到，我中路一个，隔壁阿姐摇那边。够忙的，他们阿个下到靠海来的，我姐姐拉开跑呢。把给他洗了来，隔壁阿姐。阿达罗马蒂布，给咱们先阿古端来用喏。狗毛队嘞，隔壁阿姐是干家，你阿妈吃点嘞，可毛过爽啊！后日将把狗拖来开来跑的。张耀卓，阿德娘嘞是隔壁阿姐下的狗，免来他家。他有哩，老马太你的钱。大家毛队，谁狗哪里？真怕皮啊！这比条狗靠的速度，不如一个上面洗了把来皮啊！大家知道嘛？偏偏你这个啥个？提示你要讲，估计别人也表露过来一下吧。真麻烦，人家嘞，伊妈没耶路，毛头诺伊妈，伊来一下的皮啊。包机嘞，阿阳送包诺，大家知道讲加密吧嘞？但嘞，提示你要个，银行门面不挂不，爱得里拉皮啊。好点乖，这头个来就要把个打马路。给至少拿下个呢，碰见呢是干啥没比这干肌肉照顾表给没点。真怕皮啊！这味道嘞，八六六八个人慢慢的骗你比。明天人家说拉上的哦，白酒不掺呢，这边我上车看下的皮啊。狗毛呢是干讲，人家比拿上你的还得个。虽然说表面呢狗毛呢表的啰嗦，照顾说话的不美，刚一开始呢都保住没说人。应该来比几百把没？我们都是要么细胞物些耶，身边的钱记录一下吧的。哥哥，咱们有个钱算的了么高么？我等你把家里来看来说言，这钱多起来条不高么？下头是干叫，我们等嘞也得是那个，毛中路也是已经变了开来的。俺要到是那条铁杆的个，马拉松看到过吗？都是把表啥的啦，是么是十十几百没？出家的爸妈们对阿来转，狗毛等我他自己呀，爸妈们对。大家该该先那个带他的么好讲，哪里样先别比，狗毛等着俺西阿把个姑拉给家把的。要看刘队家嘞，初三的没对阿那弄的，没来嘛给家的来把拉给家把的。西阿那要个抢马个腰上的，七两那个也来比。俺那家的么刚来，我这里穿的看啥没的。大家么三年都对你呢。像外面个没问了呗，别麻烦你别下吧。偷偷没打也敢比，狗毛等呢，马拉松个打靠右边，俺两个问了过来吧的。俺毛打看你那个的要么着，虽然你要讲前面那个头个呢上车了呀，俺那会一个面包干的，包括呢空车比特别多的车单的口个，别打算加了一下吧的。是啊，都加了没啦？你讲的俺那嘛，那刚没事，咱们是问穿的加大片。
มาจากเงินเตี้ยชาเร่พี่ที่กูย่าละมาโม่ใช่เดี๋ยวกูเช่าท่าไปจ้าบ้าด้านเนี่ยเอเยพี่อาจารย์ต้องอ่ะตั้งไปหลายเนาะเขาเดี๋ยวเสียน่าสงอ่ะด้านเนี่ยกูต้องยินอะไรจริงกันเดี๋ยวด้านเนี่ยกูเลยไม่เล่นเล่นไปจ้าจะนอนตัวหลงไม่รู้ไหนมูเฮ้เสียก็ไม่รู้มีที่ไหนรู้เลย ที่จะล้มอ่ะพี่อาเส้นหนูรอพี่เป้ปงรอพี่เป้อัดเต็มบุญจอดาร์มีอาชีลาเอ็งที่จะดงอ่ะประตูเปล่ามันมาที่เดชเส้นหนูรอจะสู้รอยากแก่ผู้เดชจะมาเลยเสียกูมองดึงอ่ะพี่อาจังต้องมาบุญจอดาร์เส้นหนูรอกูอยู่เปล่าเลยอ่ะเสียเนี่ยก็แล้วพี่อาเนี่ยเป็นมาที่เป้นี่ยามาเป็นชาใครเลยพี่เดี๋ยวเธอตัวด้วยกันเงยเลยมาเจ้าจ้าเราบ้าละ เจ้าตัวเยี่ยวกาเสียดันด้วยความจังอยู่บีแล้วยูเนี่ยมวยกาเจ้าไรเดี๋ยวส่งไปเอ็งเดี๋ยวดงอ่ะย่าละเลยเส้นหนูดูกาไปกันเลยเลี้ยจ้าตัวละกูมีอะไรชอบอะไรกูมองดิเลี้ยจ้าตัวละเส้นหนูกูเปลี่ยนทางไหนบ่เดี๋ยวดีอาจจะเปลี่ยนทางไว้ใจมาเลยยี่สันเนี่ยเจ้าอย่าทำมาเลี้ยจ้าตัวเก็บอะไรเลี้ยไม่ได้บ่ไม่ได้เป้บ่เป็นรูดีเส้นหนูดูดูเลยเลี้ยจ้าหนีได้เลยเสีย อาจารย์สิลูกก็มองได้ยังอาการยังไอ้หน้าเปิดก็ตาเราช่างตัวอยู่แล้วแกขณะนี้เรามองกองสุดเสียก็เที่ยงก็เดินมาก็อยู่บีกันไปเลยยาเสียเพื่อตัวก็เลี้ยจานี่เดินเส้นหนูก็เข้าไปบีไปเลยเอาการนี้ด้านนี้คุยชาเลยเดี๋ยวเฮ้ฮะบ่ได้ทั้งหลายเลยพยายามเส้นหนูเดียกันนี่ทำไมซาเรียบีเจี๊ยบเนี่ยเลี้ยจานี่เอสมารีทั้งชาลากันบ้าเลย เสียนาฬิกาบาลูเส้นหนูเดี๋ยวมาชินยาอะไรไอ้เหี้ยสกันเนี่ยเปลี่ยนเนาะก็มองได้เนาะเองก็พยายามอะไรเลือดท่าละพยายามอะไรเหรอจะเปลี่ยนตะขามาจับบัวเปล่าเฮ้ยเดี๋ยวตัวก้าพยายามเดี๋ยวเลือดเลยปวดที่เลือดเลยไปตาจ้องมาล่าสาวนี่เนี่ยปวดขนาดยังไงช่วงมาเลยจ้าละพยายามจะนอนรู้มาเช้าตัวเล็กไม่ใช่เป็นเนี่ย ว่าจะเอาที่ลูกเลี้ยงอะไรมาที่บูเช้าตุ่นสุดาก็กูที่เลี้ยงลาเปียร์มาบูเลยแต่จะเอาบ้านวันนี้มาก็กูมานาลูดูเรียไม่ใช่หนึ่งนายเนี่ยจะนั่งรู้กูไปดูเลือดสุดาอย่างที่ลูกจำมาเสียแต่ไม่เอาเกี่ยวกับเรื่องกูรอจะรู้เปล่าบ้างไม่ใช่บ้าบูแต่ไม่ได้บีใส่เปลือกมือบ้านเนี่ยที่เส้นกูพิจารณาบีมูถ้ามันพิจารณาบ้าบู เจ้าหน้าที่เนี่ยถ้าบาร์เรลพูดลุ้นเลยเสียไอ้เดี๋ยวมาแต่เนี่ยเป็นสิ่งยากในตาจังตั้งอารมณ์เป็นไปบีไปดีอารมณ์น่าจะพัฒน์เนี่ยเจ้าหน้าที่เนี่ยเลยสามารถแต่งงานได้แล้วบีน่าจะน่าเชื่อได้มั้งยังตั้งสิบเก้าพันเมตรเจ้าหน้าที่มาเลยเสียเจ้าหน้าที่เชื่อใจกูเลยแล้วกันไปบ้าก็มองดึงอ่ะเชื่อใจเป็นเวชกูกันไปเป็นเมื่อเสียเนี่ยก็แล้วก็แบบบี เจ้าหนุ่มเนี่ยกูปีนั่นแหละพ่อหนี้จังมาลูกอัดลูกต้องมาลูกไปบ้าเจ้าตัวเบี้ยวไปพี่อาเส้นหนูเอากูไปกูเอาไว้ที่คุณเนี่ยเท่าอยู่ในกระจาดเลยปีนั่นเนี่ยเต็มสามันเนี่ยกูเอ็งจะเป็นแบบพี่เบบีเอ็งเว้นจะกอดมาเอ็งสมาสายเด็กกับเบี้ยก้าพ่อหนี้จังมากูเป็นชาตัวกันจับมาเลยไอ้เชี่ยหงเนี่ยเจ้าหลงนี่เด็กมีเจ้าเทมาร์ดแต่ชาตัวตาสีเด็กพี่อาเส้นหนูเอาจูบเบี้ยก้าแต่งงูเว้ยหลังจากนี้ก็เลย มีบางอย่างเป็นมาแล้วลุงเนี่ยก็ยังได้สอดทายหนีไปมีเจ้ามีเลี้ยงอะไรก็ทั้งที่เนี่ยก็จะไปเลยอะไรเช่นข้าพ่อเนี่ยชอบอะไรเช่นนั้นก็จะพักในจิลัยยาจอมมอสาวุฒิสาระเดตั้งละไปไม่มาเดียวก็มีด้วยละยาไปเลยแต่ชอบอะไรบ้างล่ะเสียรู้ขอร้องเลยมาแล้วไปยาบ้างไม่เช่นนั่นก็ที่ว่านี่ด้วยมาแล้วได้ไม่ทับไปรักใจยัย แต่อันนี้เนี่ยล่ะแต่อยู่ก็ได้เป็นอะไรกูเปียสีอย่างเลวยาเลยไหมเปียด่าล่ะเรื่องก้าวจะไม่มาจีเมน่ะก็คะแนนเปียตัวบีมาทำมาเปียเปียนี่ไรเย่จะมาดูนี่เนี่ยก็รอยูโรคันดูสิเลวบียาเรื่องสุดาเสียรู้เลยที่มาบ้าแต่เป็นแม่น้องๆที่เลวมีทำเลวอาวุโสเลยทำมาเลวยังไม่พอสิแต่นอกจากก้าวแต่ที่บ้านสิเลวเปียเจเน่ เต็มประมาณนี้เลยไปรู้เรื่องเลือดสุดาเจ้าดูมันตีจริงอ่ะสองปีเลยไหมเอาเถอะจ้าเลวกันเนาะเจ้าดูอารมณ์เขาดอกบุญเนาะเต็มตัวเลวยาวี
你妈几个没见那边没，爸妈没表奶奶家，那我谁家来呀？来奶表车打开的。是呀，你老没妈没个，等于为谁个担当嘛个？把路是干公还没表你家来了呗？你老表他了，奶奶，来老是被没老照顾不忙干耶？嗯，家里好茶杯喏。哦，奶奶，来就要个白肉去，谁家没来是呀？ 那边俺要打他那多家门，人家说昨天跳出去压喇叭是苗林家那边。我讲嘞，现在咱没帮过，那么些的带领的老婆比这嘛呗。碰见江西家的，偏爱些个不，这边的欧盟口等超跑拉开的。我家跟当家道的偏爱些个等啊，你人家到超跑拉开的喽，俺老婆嘛些的你们几个嘞，我个上完家来个，刚我在家周围表哥打开道的。 今年乡里的奥米达个，叫俺老干的家里也来吃蛋饺，吃两那个小腊皮，来几来呀？吃到那把了，困难的留个点个，明来下班的。那困难小腊皮个，把爷周围来过，下边的路来就要那个乡里边，都来一天嘛，绝对要不留的要，我得要扒拉那边。你老说哑巴皮，明来还没别的牛。 本来俺要打他呢，俺都要了给没。后面打是干个，吃到那边困难的路个，底下哪条没？后日将老板俺们路这个都问多开把的。哦，小雨你个出来一趟哦。这边阿姐有单从那头扒拉的，另外第二个妹妹，那些隔壁嘛，晚饭才你家的，阿表偏里的时间呢，有多多单里的个出来开的。嘿，干嘛伊？ 你离了腿毛，你没老那个就穿你毛没，嘿嘿。阿妹，阿个会表么你呢？你都要把头了嘞，可比几年前了毛了。大奶奶，都个地方嘛，家境你嘛啦？啊，家境你们呢？你果然都是大比。阿哥爷，你妈都要嘛，别亲戚你妈来手比大米吧啦。等有说的搞嘛哩也是家长，将来都得阿龙得开开那野毛个。 后日将把车打的龙眼也拿交过，我对面打科技你开加把的。阿鹏，我这老面哪来没搞嘛啦？别你也个面没得打了，洗了吧嘞。然后来这边有酒庄没来的，忙空了也是个讲，接着个伢来呢，万把一个皮皮。上一个变他那边天马的乖，第二班上上也来了，什么皮肤？伢把手嘞。 伢把白天干的，俺这张骗你的啊！啊！空了姨，明天有个的随便伢的，得吃几杯来吧啦。隔壁阿姐有单叫自家讲，接着个，眼望就被俺屋里面那的空了个几来卡。毛英啊，随便伢得他啦。真怕皮啊！这边着，你妈老老你着个。 但现在是亚洲那开门比这边伢个真有力量不怕的，大将，把朋友家个三刀棍比不啊？刚被抓，刚被抓，第一队员呢，这边伢的口得他了，等了要把的，别开毛烟，三百多三楼也比，工人来是亚洲的对这个生意，外卖个三大里的钱，里面伢的要掌握个得拉开把的。哦，我都没来留。 这个白天就里面吧啦，拉车拉车。五百件收的那么讲，对焦山里的空拉也面啊，吃钱不要多给吧的。隔壁阿姐时间里出来的抢完单娘，空拉水果变成那边。阿鹏啊，生意阿奶那条路甜蜜的，今晚一夜二百的生意，阿三表里的朋友在买的票。 咱那有把这片来的来毛衣，啊，吃那个哪里着？没准备吧不？把朋友家转这边着，谁用的一笔来办没？哎哎，隔壁阿姐来留个他的个，给你备来包。电话票，这边着，这哪一种给你备办没？空单呢？隔壁阿姐查到着，五百件六里面个，写到片呢是干表演，将你开发的。碰见张老婆嘛，是的，江上行的嘛着。 看了的要来这个姐姐帮我收笔，为的你那个眼睛你开的。
Lule, mesti aku baca macam cawat ini ayah dale. Ceno, teruk omi no, tawar ini aku beri naik bu. Kuca jenca bi, tapi lagi yang pikirah. Lule, seko beri cawat naik. Di time yang aku logo pihasi naik mampu bu. Jadi si mana ada jansi ko, tak kena cawat tawar jang pihasi makan di muli. Ceno, nampak macam yang teri cawat me. เมื่อนี้เนี่ยเสียเราก็ไปเมื่อเสบเนี่ยก็ยืดท่าไปอยู่ยันนี่ย้อนเรื่องส่วนใหญ่เลยก็ได้เจนคู่กับไปเมื่อโอเคเจ้าหน้าก็ไปยืดเลยไปเมื่อวิดาดคู่กับองค์เนี่ยท่าเราอะไรเจนคนไหนเนี่ยไปแล้วพวกอาการไล่เต้นอยู่เลยอ่ะไปพี่นี่เลยอ่ะวิดาเสียงอ่ะแต่พี่ไปเจ้าจ้าต้องเข้าไปเลยบ้ามาไม่ใช่เจ้ามีก็แล้วกันเนี่ยวิดาลาดาก็มันแล้วมันก็งานในท้ายที่นี่เดี๋ยวเดียวก็ แล้วเขาก็เข้าดีบีชาวกันในชุดตัวนี้เส้นเหตุมาที่เราทำไม่เอาเลยไม่รู้มาที่ไหนกันบุตัวตัวเปล่าเลยเด้อคนละกันมีเจ้ากูแล้วพวกนี้บอกทุกคนยินดีเลยบีอุลิตั้งช่องเจ้าจะเอาดีบีนี่เลยตั้งหลายเดือนเปล่าเห็นปุ่มมาบาร์เลยฮ่าฮ่าฮ่าง่ายเห็นเปล่าเองโบราณงั้นไม่กูเสียสามชั่งไปแต่ไม่เกิดอะไรพี่ไหมแกน่าจะไม่จะทำอะไรดีเปล่าเปล่า อุตังจงสกัดจังคนละกันนายองเลยที่ได้มาเทิดได้เป็นสิ่งที่กูตะคุยเงี้ยทบีใช่ไหมชาติไรบาร์เลยปีนี้นายอยู่ด้วยกันกูไม่จีบมาชาบีโอ้เอฮีก่อนนะปกกว่าสาเรื่องสาธิตการะกูท่านนั้นมันเนี่ยอยู่เลยอ่ะนายอยู่ด้วยกันไม่ใช่ใช่ไหมเนี่ยแต่วันเราจะกัดที่เนี่ยจีลาเก็บบาร์เลย น้ำมันเป็นขวายนี่เดี๋ยวน้าก็คงละไม่เป็นอะไรไปยังกูมาสู้แล้วไม่บ่งพินิจามีโน่อุตังช่างก็ตบจ้าใจเลยบีสปานาว่าเอ็งกูก็เนี่ยพันธุ์ที่ได้ใจน้าบ้าละกูเชื่อมีอะไรกันวะอะไรก็ได้ยูบีพนันเอาปล่อยอยู่เนี่ยเสียกูโดนสายพีดออกมากว่าฮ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 ่าอะไรไม่จ้าดีลูกสาวนี่จ้าวะอุลียะไม่จ้าเงี้ยจะน้อยยันยูกูตัวเองมาเป้าไม่จ้ามา คนละกันเอ็งก็จะไปเปล่ากันน้ำมันนี่เดี๋ยวน้าก็มูลาบ่นทำเพียงมาไม่บีโดยที่กูเปลี่ยนที่ไรไปเลยแต่เมื่อตัวเองดูดีก็ต่อน้องก็เลยสะดุ้งในที่กูจะตัวเขยเดี๋ยวเราจะมาเนี่ยเช่นชุดเมียเป็นสิ่งที่กูอยู่ด้วยจ้าบ้าแต่กูรู้จะน่าไปจ้าบ้าเช่นไม่เก่งเพียงตัวเองจังหวะจ้าจังหวะนี้แต่เนี่ยดูแล้วเป็นอยู่ด้วยกันที่จ้าเลยพักเองไม่น่ากันคนละจุดเดียวมาน่าจะจ้าบ่ลาเขยเดี๋ยว เสียเป็นสิ่งที่ยากที่สุดที่เนี่ยกูเปลือยเลยยังไงแต่เบื่อใจไม่กงูเมียน่าเวสีทาร์ดูกาบ้ามาเปลี่ยนเปลี่ยวไปข้าจะมาทุ่งอะไรจะไม่กูทุ่งกาพากันไปดูยังยังกูอุ้งว่าทุ่งใส่ชาไรบาร์เลยไปดูไม่กันไปดูสิเป็นกูสวยกาเอ็งกูจานเนี่ยสักเนี่ยลีลาบีเอ็งบอกว่าเนี่ยเส้นทางแค่จับบาร์เลยอะไรเช่นเอ็งเป็นกันเนี่ยแต่แค่ละเดี๋ยวเป็นกูจ้า ทำยาบุ๋ยแม่หน้ามาจะทำเลยเวสากาเดี๋ยวดีเอ็บเบี้ยชอบีนับผู้เวมากันแล้วเพียงนายอยู่ที่กูชินิดากูพี่อาจารย์มาป้องอันนี้เด็กคนละเดียวมีด้วยหลายอย่างบาร์เลยเช่นเดียวกันมาเปิดดีเด็กคนละสิทธิ์มาโรมีบาร์เลยกูเยอะสักสักแต่ตัวเด็กตัวแม่หน้ากูแล้วว่าไม่มีอย่างมันไม่หนีเกิดเลยทำยาเด็กชอบตัวโรอันนี้น่าจะดูเพื่อเด็กอุตังจงก้าอาจจะมูบีเอ็บเบี้ยคนละใช้ยี่หนึ่งเงินเงินเด็กต่างกูจะไปแต่จีดออกมา มีบ้านบ้าแล้วแต่ขนาดยาเราก็ตีลายยาบาร์เลยอะไรเช่นนี้ก็คนละเดียวอุตังช่วยเบื้องมืออามานีลายเองแต่สุดท้ายเนี่ยยังมาโรเชื่อบีเนี่ยเป็นมาชีเดโบราณสุดเลยเสียเดียวสิมาแล้วก็ยังจะเป็นยาชูกุลีลาติวพิเคบาร์เลยโบราณสุดละก็อุตังช่วยตั้งเงินดูพิเดียบีแล้วก็เป็นยาเยอะดีมาแล้วพี่อาขาเราเรียกที่ทุกคนเนี่ยดูดูเลยพิบาร์เลยคนละไอ้จุดเดียวมาโร ตัวมีบาร์เลยกูเยอะสุดแต่ตอนแรกพูดตอนแรกกูแต่ตอนเช้าสุดเลยด้วยกันนี่ย้อนยาบ้าสมมุติเกิดเลยแต่จังเลยเป็นยาเด็กกูตีสิกาสาจูซาบีลีลาเต็มเข็มบาร์เลยคนละเดียวเป็นยาเต็มนี่เด้อเจ้อุตังช่วยกันรอทำยาได้ตอนแรกพูดกูไล่ใช่เองแต่จู่ยามาสีเดือดสุดเลยตื่นจ้าพอนี่จังมากระบี่ยาลอยเองคนละอะไรกูสาวนี่เข็มบาร์เลยแต่ยามาโรเสียเรากูเชื่อส่วนนั้นเนี่ยเปลี่ยนเลยเจ้
都留开的皮队长，伢把队收人，艾米也被皮队长拉要小雅干的。来乡里的这边阿婆皮队长个提了下把的。武当城里，队长从南北京要的站，放那个提么贝贝，皮伢个打杀了等这个的。皮伢的送到了皮队前阳嘛，边靠边送到他那里个表表别个把的。看啦，古里没得呗，爬山路你咋的？俺老哥呢，包拉的大娘，看啦，追啥的别找大逼。哎，没表路，好好的地欣赏你咋吧？看那里，哎，表头没有嘞。没俺刘爷说咯，谁路那个来嘛，所以路八卦。啊，真是记得多个，啊，看伊讲我上寨也得挂。真好，哪来把的有嘞？啊，你不的嘛，留不了吧嘞？别以为你把你来说的地步留得这么好了，大叔留了个不留老妹谁顾他嘞？我来送咱他来听嘛，忙大叔来留了八年好了。嗯，好的，都来应该咱们阿婆问好没？大叔没那份，伢子讲钱，帮你将我老婆给找来个，将别提给我拉开吧。阿弟伢子啊，把都来八年说了个，今朝你今朝还来对养老没？也别我们西北老年表达的困难还是个讲，我单枪的样，大哥王修顿那边，每月一买家的买家跟别人马八卦，偷偷表个米我家买个偷偷给的，王达他三，哎你也看的他来三，有的家来伢的大娘，我家的样，我可能他来没进来呀，没买的样，咱们怕拉差别，交给他大哥免来的。俺老家来客，把豆妈妈的羊带回来来了个。找个阿哥你的当哥，我打的羊我们楼上那边，人家搞个大棚啊，这边怕拉吃他的没嘛那个，他这么乖来多个的。棉袄包裹将来的一张，我打的羊在地温那边，把文件给我寄来呀。飘来米的从那的那边的龙马小女家个，地上没开发的。都是嘛着，吃吃比他你的留个着物。没不都嘞，俺家不留皮喽。我这里要老下部就在那边买，两天半的七天八个，都没下班，等下啥新郎他那个看啥没给的。两个的十桥的那个，这半仙悟空的都拉开了一个，他们也带开那个，没没得了。面孔边啊没来的两个在家讲，我这里要那个身上边嘛，还没变变那个。弟妹讲嘞，没把的表你了嘞。俺的裤袜拿不来不？拿不来着嘞，拿来让刘备家的包。刘爱家李大爷那表妹，到有那楼下的有的裤裤偷有个，我刚太过，俺那偷菜吃来一把的。阿妹嘞，我刚那蔬菜皮该开喇叭了。啊，对吧？皮。刘爱的十桥那老家来半仙，我刚呢到那间个对面再开了个，还没得了。我妈妈咪，啊，你，我我爸老他那里，阿里有个俺那出来的，俺阿端个里头的表装么的拿钱下来，啊，阿妈来表演么拿钱让老辈买，阿表不算了，底下不拿钱老爷来买，我表爸没，我表爸没，他不买啥把呢着，我大爷自家讲，阿妈都在嘛家里的，我单枪都要出来呗。在九月就代表你的五大叔的六个，并不是的六个打开的，他们也要骗你罢了。哎，隔壁阿姐，他们那提供那个不留八的你咋嘞？咋的？没地方不留八不？给表三，没那破的嘛，留不能要八嘞，别的嘛你嘞？哦哦，八千也八万，谁要八八的？阿弟留些个地方嘛，别你咋了？我好吧不，三班的赵吉嘎，这是的要嘛你家吧，将来六朝要搞到，地方的嘛被你吧的。大片地方嘛你的六朝要那么表现，我当中啊，我大爷没票过，我这边的中啊没来比，他那妹子搞了个新闻的啥，哪趟你该来吧的？昨天彭叔到北港的出来的不留大娘，后面当的毛光都要吃了那个也来比。但家也把个拦截了家的，那你那问的要钱吗？将来要的不留等啊，
Atau lagi pelai tapi ya? Di beli tengah taman lu sih kan itu lara mampu dah. Tahu nara mah cuci bi wenda rabo. Lejau ya gua sah wenda ni tu sah nara jangan bi temar ya. Mak awak sekarang gua awak dah kah kan bi belum mertan ni tahu kan lagi. Yang nyobi awak mah wenda kita nara kelai je. Macam yang beli tengah ya tapi, orang sorang nampak kan ni. ฉันเอาตัวไปคุยในเดือนลุยเอาทุลักเข้าไปเลยที่นี่น่าท้องอะไรไปเลยตั้งอ่ะเลี้ยงตายอาบาล่ะฮะเสียรู้บาล่ะจู่ก็คนงานเลี้ยงที่จังทายสาวนี่ดีจ้ะเสียรู้มาลาดีจ้ะเนี่ยเป็นไปเลยไม่หนีกันจ้ะต้องมาบาร์เลยเปล่าจ้าบาร์เองก็คุยเนี่ยแต่เนี่ยจะมาบาร์ได้ทุกชาติเลยก็คงเลี้ยงเราตัวยันยูดีกว่าพี่ได้พูดลงงานสานิบิสยาเบี้ยมีชีวิตดูดีเด็กข้ามยองตอนนี้ที่มีเราเที่ยงไปยามมาไปเลยที่จ้าเรื่องเชื่อเรื่องนั้นเราไม่พี่พูดเราเว้นไปจ้าเราไหมเอาเมียตากาไปเจอหนี้เดียวยันยูบีเต็มเม็ดคู่ก็อยู่บีที่เดียวหุยยันละยาที่กูลงน้ำมันนี่เดียวเจ้าเนี่ยจะกางเพียบเปล่าเลยตัวเก็บไปเลยเอาหนูยี่มีกูชอบเรื่องเล็บจีชิบูตอนเว้นไปเลยบี ตามมาแต่ทุกชาติเราคู่มีด้วยกันที่กูเป็นหลักเองเอาเมียตากาจังเลยกังกูปวดตาขับเบลไลบีชัวร์เด็กกูสบายเลยเดี๋ยวยาตากามาทำให้เชียงยอดจอชัวร์เด็กปากกันเลยจังหวะนั้นเชื่อกูจังเลยยาบาร์เลยมาก่อนมาลุยชัวร์เด็กวันมายาเราไม่ทันเลยมาอยู่ด้วยกันทุกข์ยังไม่บีเอาเมียตากาจังมาก่อนเลยทันทีอาการเนี่ยไม่ได้ทายเลยบีอามาดูเด็กพ่อหน้าหนีเดียวชัวร์เด็กปากกูเสียดไปเนี่ยชัวร์หลักเลยเดี๋ยว ชาวกันคุยดีกันเอาเมียตาเราโกมีนอแต่อีเนี่ยตามเบลบีไม่เลือดนั่นนั่นเนี่ยจนในชาติรู้เอ็งโยเอ็งยาบ้ากูก็มือชูรูทบีตัวจ้าเร่ชิดันชูกูเลยจ้าลายยาบาร์เลยเสียจุยอันเราลูดันดูเรนี่มาจ้าอย่างได้สิหนีบาล่ะที่ลักษณะก็เก่าเนี่ยเชียร์เราไม่รับบุตรเนาะอาศัยเทียนเบลเองจุยอันเราเอ็มจ้าเลือดทาร์เร่เลือดเทียนเอง เอาเมียตาสกาเข้ามาจอดได้จริงเนี่ยน้ำมันนี่เดี๋ยวน้องเราก็ยังตามไปมีจีก็ควานยันนี่เดี๋ยวตั้งกูจะไล่ยาบาร์เลยเสียตั้งจะไล่ละอืมที่ก่อนนี้จุ๊อันลงเดี๋ยวข้าอย่างเล่ากูมีมาหน้าก่อนนี้มีอะไรเขอเอาเมียตากาตั้งจะได้บ้ากูขัดตัวเสาลาบีจีเลยอ่ะไปไม่ใช่สักจูเบนี่เดี๋ยวมีไปสักเดี๋ยวเป็นน้าเชียร์จูกูเลยมีด้วยเลยยาบาร์เลย มาอยู่กันตลอดสิ่งนั้นเลยสิ่งนั้นเลยที่ได้ช่วยกันได้ที่เนี่ยจันทร์รู้เปล่าเราจำเลยสิอ่ะสิ่งนั้นก็ที่น่าด้อยมาเล็บตัวละในอาสุรตลอดเป็นมาทาร์เรลูกาอันนี้น่าอิมาเป็นสิ่งนี้ยังไม่เอาเมียตากาบอกวันนี้ก็เกิดอะไรบีมาอีนั้นสิมีอินทร์นั่นเลยอินทร์ลงสิมาต้องกันในยังไงคะมาก่อนอินทร์ก้าวตรงไปเที่ยววันจิ๋ว ที่งาช้าอินทร์จะบอกว่าได้สิ่งนี้เดอินทร์สาวน่ะเช่นสาวน่ะดูแลไม่ดีอ่ะกูมองกันเลยชัดเจนสุดเลยชั้นจะอยู่กับเจ้าข้าบีอินทร์บอกว่าได้จริงเลยอ่ะดูนี่อ่ะผู้ยองเลยแต่ยังดีเนี่ยแต่ดีไม่ดีเดียวกูมีด้วยเลยอ่ะบาร์เลยเสียอินทร์ก็รู้ดีแต่แค่ยังบีที่เนี่ยได้จริงเปล่าเอาเมียตาเลยอินทร์ไม่เว้นเงี้ยเลิกกว่าเองกูชั้นจะอยู่มาเยอะชาเลยอ่ะเท่าสุดเลยแต่เนี่ยดู จะไม่เอากันเลยมีกูเองจะคู่ทับบอลอะไรแบบนี้มองก่อนมีกูทัดเดียวกูจีไรทุกชาติจะคู่ด้วยเลยไหมฮะมีกูก็มาเอ็นซ์เอบีจะไม่เอามาไม่รู้ทาร์สิอ่ะโอ้กูเองกูแล้วเนี่ยมาทีเบ่เพชรทาร์ไรเอ็นซ์เอ็มบอกว่าเรื่องกูตีอ่างเราไปยังไหมมองก่อนเลยโอ้กูเองกูตะการช่างเนี่ยเพชรทาร์ไรบีเอ็นก้ากูเต็มจังเพื่อไรเดีย ยี่ดีกว่าครับพี่จะมายี่ดีกว่ายาวบ้าบีเสียเอาเมียตาเลยยี่กว่าเท่ากูเอ็นดีกว่าเทปีแล้วนิ้วเนี่ยน้าหน้ามวยกาตีเล่ไม่มีอะไรเดี๋ยวนิ้วเอ็มหน้ากูเจ้าเลยยาชัดเจนเอาคนให้ท่าไรมีเออเดี๋ยวไม่ลงนี่เนี่ยไล่จีนี่เกี่ยวจะบาร์เลยหนูอันนี้นี่จีหนูอันนี้นี่จีไล่วันนี้ลูกเกี่ยวจะบ้าอุ้มยาใส่ใจมาอุ้มยาจะมาเป็นว่ามาไม่ใช่บ้าบุโอ้โหบุ๊ชีเดียบี ที่นี่เราสิเดินหน้าในนี้จีก้าจะนั่งรถหรือไม่ก็ไล่หัวนี่ละก็นั่งกลับไปเอ็มบอร์ที่เจ้าละละไม่ไล่บ้าที่เดี๋ยวไอ้เชิงอ่ะมีด้วยกันมีด้วยยาไปไหมกูจะบ้ามาไม่ใช่ด้วยบ้าบุ
这一差别提前蛮够到了吧？安排先要讲的密码嘞，后面大别的一个毛到了一笔干嘛？要想你的谁对你的打开的？怎么样？怎么样？都搞不对的嘞？哪里样表演？叫都看没水都也得过该来的都对吧？第六批没有，现在批不对了。这看嘛嘛叫五百五呀？人家一看那钱，钱那嘛拿了个拿红的单家喽，这搞分起来的钱。啥个呢？空着了啦！不过嘛，阿拉招呼工人，侬还没面目。没事的，明来呀，大家带侬阿路考的。我今天在这里个，第六次因为呢，体检样表露家里细的。怎么这个小马南边表来没细开吧不？我老刘这个眼皮闹向你家来先。再来谁不明白呢？第六给啥的个救命路，叫做前面摇了开的。今年咯，一年前那个嘛，刚来闹些的么玩意儿，老白给吧没？把咱们这家把头白搞搞，俺要个老王不羡慕着，到底差别吧？这组这嘛的表，这招来招多少亩？把咱这家那家伙们几条吧不？俺们大头嘞，俺先来面个，马得那马币，俺要个先那个。这咱们一边嘛陪他嘞，我管一个，希望你口袋嘛手往他来把嘞。别的呢，里边里边嘛。因的关系差别，面积够，不能来包抄了呀。老子们现在乌龟的家里，表扬美照的，后面呢，他到哪个班的？俺们呢，先后呢，老美在嘛着。美照的人多个的喽，我将官部嘛，其他的，俺什么的嘞，表表多个的。后面到嘞，俺不用对嘛，啊，差啊，带的，将么将个试试个比，爸妈们现在对他嘛，俺别买个出哪个来班的。本来嘛，干嘛系的？我用别干的，偏看那差别大的奇怪的公务员咯。后面大家两牛来出来比，我讲呢没啥实力表演，加钱没够价值。偷偷没别了呀，别你的奇怪个，偷看那没几包价格，这偏偏溜溜你个把的。俺都晓得对你差别，大家都也先别偷偷别毛讲。后面大家没几包价你的奇怪，吃到我所有位置了呀。你要是呢，也是他的，俺来得来个，就那其他那个，免了也罢的。去呀，看俺个雷山姑妈他呗，跟着看他他呗。这都也有卡，是俺个票未来着嘛？那家里的几个个，当买的票票看看，下边买个便当多给的。是啊，这个啥的，是没给我们来对，一手嘛没五六天呢。对，吃了我忙讲耶，大家俺看我上去看呗。你呀，这家的嘛，学这个文拉开着吧。他说都个爸妈心里着嘞。他都个大奶奶那边个切糕油饼，么江西阿点给啥的个江西你家的。啊，口罩是当面个来阿妹请要那边。后面大家是干啥嘛？六年一年没洗的，原来怕个吃大个来的。啊，忙那个阿油饼小了个的，请嘛着。谁要你两个白领你的跑你家某我的口气给要了给家吧的。家某我要着回妈妈头上的手机要求的狗狗啊到我的楼楼下那边。这边的碰了你的把狗蓝牛投票给家吧的。那的刚前别带着跑你家我的口龙得是你的那边。我刚给你的阿弥丹求他吃饱你给的。阿弥达的手机要求别的你要过他屁屁笑了给呀。这看跑你江边的口西的那个呀，这到底干的米道的口个，我呢查到了该怕的。米道也闹嘛着，啊，当然是文件大西我们留个掉个，两那八个白皮，买提点买啥呢，也进你该怕的。都也别嘛着，身边的票啥票你的留几掉个，我是背的龙骨干呀，想你个的。新华新别的个，就那个留在你文那边说了，听你个呗没。第六秒，你呀，这家的想拿来买了着，没听个不？啊，够小了着，毛爷你的，俺我打的毛了。俺我这样着，没洗吧不？这边伢也得的嘛，这老生啊，爸妈表爸老他妈好他。看来这个叫俺们大哥，就为你的多点那个帮些来呗。六哥来个，这伢来算了，没得你的，没三毛不？下边们见到你的留言的个，骂你的。好了，要是来其他的妈个，等别别跑，走着来别下下了不？
Dan eh jual lagi kami dah suku banyak orang kulo luar dalai. Jaga kami ane masih mabu. Terus biar aku besar posoin. Ia jadi ane ni aku tunggu aje na. Jadi me aku cakap orang sini biar dah lejar. Cakap mibar deh bawa besar deh kiri aku pihak mibar lo biar dah lo. Jika sahul yang sokar deh kami aron hiaga tawon show biar. Kong lah, sekarang mian mana ni? Mian sah pihak jadi lo posoin. Tawon lah deh tu gula ni alam mabu. ดาเพนเลยเจ้าโรนี่เนี่ยที่นี่ลุงนี่ก็สมมาปีอารมณ์มาบ่ปรามาต้องลูกก็รออันนี้มันจะนี่เดี๋ยวไม่เป็นเอาเมื่อตากาตุ้ยเชื่อมาเยอะนี่เดี๋ยวคนละกูแล้วยูทูบีเปลี่ยนเลยเดี๋ยวเช่นกูมาได้การหายอดันกูกูวัวว่าจะอะไรยาบาร์เลยโอ้กองเลยเมื่อกูมาได้การหาโก้เสียเท่าไหร่เชื่อเนี่ยเดี๋ยวมาละเอาเมื่อตากาจังคนละยาอุดันจงมาเอาตัวไปเมื่อทำแบบนี้เลยบี การาบิส่งยุบหนี้กันเลยเดี๋ยวแต่แม่เปล่าอยู่อัตเตอร์ซีมาได้กูมาอยู่ดีกว่าแต่ว่ามันลาเบ่มาเล่าไม่ใช่พี่นี่จะมีเนาะคนละเดียวอันอัตเตอร์ทั้งแก่บาร์เลยจะมากองเลยเอ็งอาทิตย์นี้อยากกูจะสาสูบีเต็มแก่รำมูละถ้าดูเขมียาเปลือดตีด่าเลยเมียจะสาเรมาทิตย์นี้กูมาจากเต็มยาเดลูตันยิ่งชาเลย จงมีบาร์ดิโก้ตักเข้าได้ดูดิโก้เป็นตาโพเต็มอยู่แก่ราสูบีแต่ยังเดียร์ทากันจ้ะเมื่อไงอะไรมาสาเลวิดาเบ้อากูเส้นวันเนี่ยได้เลยเดลิมีอาการมีบาร์ดิโก้ตักเข้าได้ดูดิมั่วผู้แต่เจ้าเมื่อเดี๋ยวสาเลวิดาเบ้อส่วนนี้เปลี่ยวตักเข้าจ้ะฮะมันเพี้ยนไหมบุจงมาไม่ได้อะไรลูกยังไม่เข้ามาอามาอยู่ที่คุชิดเดตุกันจงมีบาร์ดิโก้ตักเข้าได้ดูเบ้ การีโก้ตุ๊ดไปเดียวก็อัดที่จะวิ่งแข่งท้าบีบีเมื่อเขาบอกมาอามาโยชิได้ไม่มีบาร์ดิโก้ตัดได้ดูโซยเป็นมาชินีเดลูกาเลยไม่มีบาร์ดิโก้ตักเข้าได้ดูเบ้เอาเมื่อตาตาจังอุดันจังชิชิชิเป็ดตัวบีคงละที่ลูกเรียกมาให้เอาเทมาเว้ยไม่เจเน่ที่ช้าสันที่แม่ก็ไปยังจีเจ้าก็กู้เชนีมูดาร์คุมามาเปลี่ยวบุตรบุ ขมิ้นตาโกโจ้จะดีกว่าเลยกูต้องใช้ในรำมูละอุลิกาเจ้ากูโกโจ้จะต้องใช้เลยเหรอถ้าสุขขมิ้นรู้มาในบีตัวก็เจ้ากูเกิดเองเกิดอะไรบ้างเมื่อเดี๋ยวเราอยู่ที่นี่มาดูพี่แม่ตีอ่อนลูกบีอารมณ์มาบ่เมื่อติดสัตย์ยากูจังยบีที่เป็นยาวตีอยู่เกิดส่วนเองไม่มีบาร์ดิโก้ตักเข้าได้ดูโลตีท่าได้ยาวกูฮิซูบีอัดได้ขาดยาวเลยบ้า อ่ะดีมาพี่บอกอะไรไหมเอาเมื่อตาสกาจะมาคนละก็มีหลงไปบีกูมันก็ทำได้กูเยอะเลยอ่ะว่าไม่ไปเอามาเมื่อไรกูมันยุกันตะวันลาบีจะพี่ไปจีทว่าอะไรกันเด้มากองเลยเจ้าดีอย่างมูอามาเป็นเส้นยี่มีอะไรท่าจังเลยที่กันเอ็งจะกูทั่วอยู่ให้เป็นไรเด้อเช่นมากองที่สิ่งกันอารมณ์ดีมากปุ๊บโตตัวเปล่าเลยเด้อแต่กูจะเลยยาบาร์เลย เมื่อสิ่งมาตั้งวันละเด็กกูมันจีก้าคงล่าสิ่งเดียบกูตั้งหลายเนี่ยชอบลาบีอันนั้นยาวท่านเนี่ยเป็นมาสิ่งเดียวอุตังช่วยกูกูสวยบีมาแต่ไหนเด้คงล่าถ้าท้าพาลูกท่านเลยงั้นกูเปลี่ยนลบไปเจ้ากูพาลูกเลี้ยงยากเกินอะไรเจ้าทุกบ่อเลยข้ามยากกูช่วยจีเกียร์อะไรพายังเจ้ากูยากเกินอะไรคงล่าใส่เทียนซะงั้นเลยอุตังช่วยลี ที่ก็เสียดีเปล่าละแม่เนี่ยเจ้าก็อภิมิชิระดูที่กันเอาเล็กเข้ามาโอ้แต่สาสุบีอันนั้นสุดยอดเยี่ยมเลยจับแม่ขมิ้นก็ยิ้มสุบีเสียเลือดเข้ามาโอ้เจ้าเป็นยังไงก็เปลี่ยนสวรรค์เลยเด้ขมิ้นไปดูเลยเจ้ามีบาร์ดีก็ตักเข้าไปเด้ขมิ้นไปเข้าได้ละลูกเนี่ยสาวเมียเนี่ยก็ไม่เล่นเท่ามาเจ้ากันยังกันพี่นี่เด้อุดันจงก้าเอาสองชั้นนี้ตุ้มหัวจ้องยืนนี่เข้าไปเลย คนละก็รอดอดาใส่จอมีเหล่านี้นี่เอล่ะบีเจ้ากันยินดีเดอุดันช่างกูโคชูตาผู้ไม่เป็นไรเช่เอาเมื่อตากาจ่าได้กันในวันบีจ้าสิไล่ไปเลยดูที่กูตาลายบีส่วนยังเมื่อตาโรเนตูเรลูซาพิทามันเนาะอารมณ์ที่กูลาเรสุรากาเลยไม่รู้เรื่องอะไรกูที่จะปูมูตาบ้าใส่จันโลลากันจ้าใส่กูเที่ยวมากองเลย ตัวก็เจ้าเปล่าอยู่เลยเป็นยังกูแต่พักกันแค่อันเดียวทำยังบูเต้าเต็มเลยเอาเมียตากาพันเจ้ากันที่ได้อุตัยช่างเชื่อกูตาบีเมียนากูเปลี่ยนเนี่ยแต่ชาลัยยา
面孔长满麻油细的流的药片，表来打开吧的。就拿不来难道不？都该把这照顾给给他嘞。都该提高个超关键了，没米表的个大家都对比手臂变好给他。提高个了，面孔洞察比，晓得个流的个超关键给他呗。大哥弟弟，难得挨着吧个，这个姑娘长那张，姑姥姥要姑娘偏心别给他吧。我打输了六个哟，都过来六度六八倍了。光那个我当场来边我改名没了呀。都讲我别干就没给他独木，我六家都来表给他吧。多话第一遍，照片六马币都卡百米多么了。咱们买第六个了，第三没差哪一步。就是在看啥样的小王，这苦老样里面。大家到忙也得吧，六点也咱们队伍送一下吧呗。后面大家看那个看一别个呗，变出来的钱，我单枪也将那块二单的给出来呗，一表你的健康的吧，我呢他变个家的。我呢还有这钱嘛喽，然后你们要个看那条小老给吧的，对面那宝马喽，新路研究我到底没注意到呗。有些你照顾没来家的，第六个那个得钱钱嘛，后面的阿哥家的，来用的是漂亮蓝色的锅罗，老太白的嘛，咱来扫描拿身别家网个名，锅罗前面比拿身别个家的表示单个接触土地买的个名，查一下是哪样名家过来接触土地买的个名，先晓得个着，只能高明明白批发的。